যারার যারার সাম্মদি বিয়ে শাদি ফইজ্জে, নিজর বিয়ে, আলার বিয়ে, ভাইয়র বিয়ে, ফোয়ার বিয়ে, যার বিয়ে অইবো, তোঁয়ারা নিজরে সুন্দর গরিবাল্লাই সুন্দর সুন্দর ব্লেজার তোয়াইতা লাইগ্গো, কিন্তু হড়ে ফাইবা ইয়েন ন জানো। যারা জানো তো জানো, যারা ন জানো তারাল্লাই আজি একদম ফুল ডিটেইল হবর লইয়েরে চলি আইস্যি। এত সুন্দর সুন্দর ব্লেজার ইউন হড়ে ফাইবেন, হড়ে একদম রিজনেবল প্রাইসে ফাইবেন, ইয়েনি আজি এই ব্লগতি শেয়ার গইজ্জুম। বেগ্গুনে চাইতে থাহন, অবশ্যই ভালা লাইবো। আসসালামু আলাইকুম, কি হবর বেগ্গুনর? বেগ্গুন কেন আছন? আশা গরি বউত ভালা আছন। যাইরগই আঁরা রেডি অইয়েরে শপিং গরিবাল্লাই। মাশাআল্লাহ, এই যে পেঁপে চারা ইউন কি সুন্দর অইয়েরে অইয়ে, মাশাআল্লাহ, মাশাআল্লাহ। ইউন আঁই বিছি ফেলাই, পেঁপে বিছি। একদম উরুত্তুন মেলা মারি মারি ফেলাই দি, যেডাক্কা অইয়ে দে, মাশাআল্লাহ, মাশাআল্লাহ, বড় অই যারগই। আতা বিছিও ফেলাইলাম, উডে না হই ন ফারি। আঁর জামাইর শালা বাবুর বিয়ে সাম্মদি আঁর ভাই আর কি, আঁর ভাই 3 নম্বর গর বিয়ে উপলক্ষে অইলদে আঁর হাজবেন্ডে কুবালে নতুন গরিয়েরে দুলো সাজিবো। এই বুড়ো বেডার বুড়ো হালে আইয়েরে এই জুয়ানি শখ ইয়েন দেহিয়েরে আঁই তো অবাক। মানুষে ন হয় না, বুড়ুতে হালে ফুরুতি যাইগ্গি, এই অবস্থা আর কি। যাই অউক, জামাই অইলদে দুলো সাজিবার শখ মিটাই ন ফাইল্লে অইলদে এক্কানা হ্যান্ডসাম অইয়েরে সালমান খান অথবা সালমান শাহ সাজিবার শখ তো ফুরন গরিত ফারিবো। এই সুবাদে কিন্তু আজিয়া আঁরা গেলাম গই দে জহুর মার্কেটর মইধ্যে ব্লেজার কিনিবাল্লাই। চট্টগ্রামর মানুষ বেগ্গুনে তো জহুর মার্কেট চিনন, কিন্তু চট্টগ্রামর বাইরে যারা আছন ইতারা ন চিনিবেন, এতল্লাই ইতারাল্লাই হই দির ইয়েন চট্টগ্রামর জহুর মার্কেট। আর এন্ডে রিজনেবল প্রাইসে অনরা কুটি, ব্লেজার, তারফর অইলদে ওয়েস্টকোট, মানে হনো এক্কান বাদ নাই, এন্ডে বেক ধরনর জিনিস ফাইবেন দে একদম রিজনেবল প্রাইসে। অবশ্য বাইরে অইলদে ব্র্যান্ডর ব্র্যান্ডর ফানো যায় না, কিন্তু এন্ডে অইলদে ভালো মানর অইলদে অনে ভালো কোয়ালিটির জিনিস ফাইবেন, রিজনেবল প্রাইসে ফাইবেন। টিঁয়া দিলে কিন্তু ভালো হারাপ বেগ্গো ফা যায়, এডেও ফাইবেন অনে ভালো কোয়ালিটির, নরমাল কোয়ালিটির, হাই কোয়ালিটির, একদম 1000 1500ত্তুন শুরু গরিয়েরে অনর 10,000, 20,000, যে যেল্লে চন ইল্লে কোয়ালিটিরে ফাইবেন। আর এত সুন্দর সুন্দর ব্লেজার ইউন দেহিদ্দি মানে মন জুড়াই যারগই। আঁর হাজবেন্ডরে তো যেবে ফরের ইবে সুন্দর লাগের, আঁত্তে মনে হদ্দে একদম বেগ্গুন কিনিয়েরে লই আইবাল্লাই। কিন্তু ভাই কিনতে ফারবো না, মানি ফ্যাক্ট। মোটামুটি জহুর মার্কেটর বেক ব্লেজারর দোয়ান বেগ্গিন ঘুরি টুরি আঁর হাজবেন্ডরত্তে এই ব্লেজারগো ফছন্দ অইয়ে, ইবা অইলদে পার্পেলর উদ্দি, এত যে সুন্দর লাগের, ওয়াও, যে স্মার্ট লাগের আঁর জামাইরে। তই আঁরা যে দোয়ানগানত্তুন লই ইয়ানর নাম অইলদে পরিধান। পরিধান ইয়ুর মইধ্যে অনরা একদম হয়েক্কান অইলদে ব্লেজারর দোয়ান আছে, বেগ্গিন একই মালিক, এক্কানত যাইলে বেগ্গিনর মইধ্যে বেক ডিজাইন ফাই যাইবেন আর কি। আচ্ছা। আঙ্কেল আঁর ব্লগ চায়, আঁরে হদ্দে অনে কি ব্লগার না? আন্টিও কুবলে বইয়েরে চায়। ধন্যবাদ আঙ্কেল। অবশ্য আঁরা যে দোয়ানত্তুন লই ইয়েনও সেম দোয়ান। অবশেষে আঁর হাজবেন্ডর ব্লেজার লই ফেলাই। এহন বউত জনে ফুছর লইবেন দে আফা ব্লেজারর দাম হত লইয়ে? ব্লেজারর দাম লইয়ে দে 4000 টিঁয়া। আর ইবে কিন্তু এক্কানা ভালো কোয়ালিটির, ইন্ডিয়ান কোয়ালিটির। বউত জনে হইবে দে ইন্ডিয়ারে বয়কট গরো, বাজিরে বাজি হাজার বয়কট হইলেও কিন্তু ইন্ডিয়ার জিনিস ছাড়া আঁরা চলিত ফাইত্তাম ন। ব্লেজারর ফিটিং তো ঠিক আছিল, কিন্তু ফ্যান্টর ফিটিং অইলদে ঠিক ন আছিল, এতল্লাই এহন জহুর মার্কেটর 9 নাম্বার গলির মইধ্যে এই চাচার দোয়ানত চলি আইস্যি। আর এই চাচার হাছে কিন্তু আঁর হাজবেন্ডে একদম স্কুল কলেজ লাইফত্তুন আইয়ে, মানে ওর ফ্যান্ট ট্যান্ট বেগ্গিন অল্টার গরাইবাল্লাই। আর ইবার লই আজি এত বছর ধরিয়েরে আছে, মাশাআল্লাহ, বউত আন্তরিক চাচা ইবে। একদম হম হম টিঁয়া দিয়েরে আঁরারে সব সময় অল্টার গরি দে। অবশ্য আঁর হাজবেন্ডর ফ্যান্ট, জামা টামা আর কি। ফ্যান্ট অল্টার গরন শেষ অইয়ে, এহন আঁত্তে এক্কানা খিদা লাগিগিয়ে, এতল্লাই ইয়ুত দেইদ্দি ঝালমুড়ি অলা, তই ঝালমুড়ি লইয়েরে এক্কানা গরি হাইলাম। আজি আঁরে একদম বাজে লাগের দে এন গরিয়েরে ন, আঁই এনে হনো সমত ক্যাপ ট্যাপ ন ফরি। আজি কিল্লে হন ভুতে কিল্লে আল্লাহ জানে ক্যাপ উগ্গো ফইজ্জি দি আঁর মাথার হুঁড়ে মানে অবস্থা টাইট অই যারগই। তারফরও যাই অউক, ফরি ফেলাই তো ফরি ফেলাই। বাজি আঁরার ফেট ইন অইলদে দইজ্জে, ঝালমুড়িয়ে কি আর ফেট ভরিবো না? এতল্লাই এহন রেস্টুরেন্টত গেই গই দে এক্কানা কি ভারি হানা হাইবাল্লাই, বিকালর নাস্তা গরিবাল্লাই। তো অবশেষে রেস্টুরেন্টত চলি আইস্যি, ইন কিন্তু জহুর মার্কেটর আশেপাশে আর কি। তই ডাইল দিয়েরে ফরোটা লইলাম, আর অইলদে উগ্গো চিকেন চাপ লইলাম, আর এই চাগো আছিল দে এত যে মজা হইবার মতো ন। অবশেষে হাইদাই আবার বাইরে গিয়েগো, যেহেতু আঁর হাজবেন্ডর আরো কিছু শপিং বাকি আছে, ও জুতাও লইয়ে, অবশ্য ইনর ভিডিও তো ন গইল্লাম। এই মজো ইউনো লইয়ে বাজিরে বাজি, কি আলার বিয়ে আইস্যে, এহন মানে শপিং গইত্তে গইত্তে অরান অই যারগো। আর হনো আলার বিয়েত ইল্লে শপিং ন গরে, এই আলার বিয়েত কা এত শপিং গরের আঁই তো ন বুঝির। ব্লেজার যেহেতু লইয়ি, ব্লেজারর লই মিলাইয়েরে উগ্গো শার্টরও দরহার আছে। তই শার্ট টার্টও চাইলু, ট্রায়াল দিলু বউতক্ষণ, কিন্তু ফছন্দ ন অয়, সাইজে ন অর, এতল্লাই অইলদে শার্ট কিনা ন অয়। অবশ্য ফরে কিনিবুকু বলে দেরি অই যার, এতল্লাই আঁরা চলি আইসি। তই আঁর ব্লগ ইবে এদ্দুরই, বেগ্গুনে ভালা থাইবেন, সুস্থ থাইবেন, খোদা হাফেজ, টাটা, আসসালামু আলাইকুম।